প্ল্যানিংটা आवाज होती है बिकॉज़ खड़गपुर आवाज का तो बॉम्बे लाइन टाटा से অদিতি উদিতটা পুরো একদম ওই সমস্ত প্ল্যানিং মানে সে হোটেল হোটেলের कैपिटल आज फ्राइडे Capital? দারুণ হোটেল ভিক্টোরিয়া তা বলছি ওর লাগবে লাগবে না সেটা আছে সেটা সেটা ঠিক আছে তার সন্ধ্যের দিকে দেখা হবে রাত্রের দিকে দেখা হবে সেই নাম আছে